কিন্তু আঁরা আর হনদিন হনকিয়রে দুর্নীতিবাজ অইতে ন দিয়ুম, হনদিন হনকিয়রে ফ্যাসিস্ট অইতে ন দিয়ুম। এ দেশর মানুষর কল্যাণে হাজ গরিত ফারি দে অয়, তইলে অনে আঁরারে ভোট দিত ন ফারিবান। আঁরা আঁরার হাজর মাধ্যমে, আঁরার নেতৃত্বর মাধ্যমে যদি অনরে সুশাসন প্রমাণ দিত ফারি দে অয়, তইলে আঁরা অনর হাছে দাবি রাইক্কুম যে আঁরারে ভোট দিবান। কিয়ল্লা ভোট দিবান দে? আঁরারে ডঁর মানুষ বানাইবল্লা নয়, আঁরারে দিবানাইবল্লা নয়, আঁরারে ভোট দিবান দে অনর অধিকার প্রতিষ্ঠিত গরিবল্লাই। আঁরারে ভোট দিবান দে দেশর উন্নয়ন ঘটাইবল্লাই। আঁরা অতীতে দেইক্কি দে, হনকিয় যদি নেতা অইতো অয়, নেতার বউ, নেতার ফুয়াইন, নেতার 14 গুষ্টি দুর্নীতি গরে। এবং ইতারা অনরা আঁরার রিজিক লই ছিনিমিনি খেলে। দেশ ইয়ান স্বাধীন অইয়ে 54 বছরর। আঁরাত্তুন এডে রাজনীতি গরিবার হতা নয়। 54 বছর ফইয্যন্ত যুন রাজনীতি গইজ্জে, উনরে আঁরা শ্রদ্ধা গরি, সম্মান গরি। কিন্তু যারা এই 54 বছরত দেশ ইয়ানরে লুডি মারি হাই ফেলাইয়ে, উনরে আঁরা যেভাবে 20 দাঁত ভাঙ্গি দিয়ি, আঁরা ভবিষ্যতে ইতারার 20 দাঁত ভাঙ্গি দিয়ুম। অনরা জানন, আঁরা হনো প্রকারর এমপি, মন্ত্রী, চেয়ারম্যান নয়, আঁরা হনো ধরনর জনপ্রতিনিধি নয়। আঁরা শুধুমাত্র অনরার সন্তান, আঁরা ইয়াং, আঁরা তরুণদের পরিবর্তনল্লাই বুলি এ দেশর মধ্যে তরুণ অলরে বারবার দরার, শুধুমাত্র এই দেশর পরিবর্তনল্লাই। অনরা এই দেশর কল্যাণে অনরা আঁরার পক্ষে থাকিবান নে? অন্তত পক্ষে যদি অনরা অনরার সন্তানর কল্যাণ চন, অনরার বউ ফুয়ার কল্যাণ চন, অনরা এই দেশর কল্যাণ চন, তইলে অনরাত্তুন আঁরারে ওয়াদা দিয়া ফরিবো, আঁরা ক্ষমতাত ন যাইয়েরে এ দেশর পরিবর্তন গরি দেহাইয়ুম অনরারে। আঁরা ক্ষমতাত ন যাইয়েরে মাঝি আজম ধরে এ দেশত্তুন চিরদিনর লাই এ দেশত্তুন দুরাইয়েরে দেহাইয়ুম। এবার ভবিষ্যৎ কিভাবে এ দেশর ভাগ্য নির্ধারণ অইবো, ইয়ানর দায়িত্ব আঁরা অনরার আতে দি গেলাম ভাই। সর্বশেষ আঁরার লাই, আঁরার এ দলর লাই, এ দলর নেতা জনাব ভিপি নুরুল হক নুরর লাই দোয়া কামনা গরি, আঁরাও অনরার লাই দোয়া গরি। অন্তত পক্ষে অনরা আঁরার প্রতি আন্দোলন সংগ্রামত আইত ন ফাইল্লেও আঁরার লাই দোয়া গরিবান, আঁরা যেন অনরার প্রতিনিধি অইয়েরে, অনরার ফুয়া অইয়েরে, অনরার সন্তান ভাই যিক্কা মনে গরন ইক্কা অইয়েরে যেন এই দেশর কল্যাণে আঁরা আন্দোলন সংগ্রাম চালাই যাইত ফারি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।